달리기입니다. 뛰어보겠습니다. 크게 웃는 거. 예쁘게 웃는 거 하나 하자. 그냥 진짜 크게 웃는 거. 이제 덤나 할 거예요? 지금 덮으면 되죠. 아홉 번째. 나오나요? 다시 한번 이거 안무 가시죠. 시작. I want to you. 아니. 나 하고 싶어. 정인이 한번 해볼까요? 아니. 부담스러워. 느끼해요. 연습이에요. 나 지금 진짜 1등 하고 싶다. 무궁화 꽃이 피었습니다. 나 주역동이야. 2 seconds later. 얹었어 나도. 진짜 이거는 이야 진짜 대박 아니야? 와 진짜 볼 것 같은데 뜨거 맛있어? 응 익었어. 팬분들께서 싫어하시지 않으실까요? 아직 팬이 없어가지고. 공부 1등, 네 외모 1등. 원래 이런 말도 있어요. 예쁘면 다야. 학생. Get out. Get out. 선생님, 제가 대신 나가겠습니다. 도와줄 수 있잖아. 예쁜 사람을 봐보고 그냥 그러면 나 바보네. 토마토랑 뭐랑? 이렇게. 표정은 예쁘게 지어줘. 그렇게 한번 중간에. 띵띵. 띵띵. 오, 4, 4, 2, 1, 땡! 끝났어요. 너라는 미디어를 믿어. 화이팅. 시작. 할 수 있어요, 정현 씨. 네, 어떤 팀의 세레머니를 볼 수 있을지 모두 끝까지 지켜봐 주시고요. 두 팀의 무대는 언제 볼 수 있죠? 네. 트와이스의 찌릿찌릿 무대를 보여드릴 무대와 아니 정말 이분들을 어쩜 이럴 수가 있어요. 이쁜 애 옆에 이쁜 애.
그 옆에 또 이쁘네. 오. 세 분이 트와이스 그 미모 담당들이죠. 비주얼 세 분 다. 담당? 비주얼. 네, 맞습니다. 네, 맞습니다.